7년간 음악을 계속해서 형 J-O에게 참 잘했으면 주장을 드리겠습니다. 몇생이 되고 또 데뷔를 하고 음악을 만들고 했던 멤버라 아무래도 본인이 걱정 안 하고 분명히 있었고 그런 것들을 충분히 다 이겨내고 지금은 좋은 것들을 많이 만들어내서 굉장히 자랑스럽고 되게 다 짜증 될 것 같습니다. 뭐 앞으로 이제 한 날보다 앞으로 해야될 날이 더 많기 때문에 지금처럼 꾸준히 자랑스러움을 많이 내줬으면 하는 그런 바람이 있습니다. 저는 J-O백 음악을 굉장히 좋아하기 때문에 지금처럼 꾸준히 여쭙이 멋있는 음악 많이 해주길 바랍니다. 행복!